హాయ్ ఫ్రెండ్స్, నా పేరు దామోదర్. మీరు చూస్తున్నారు ద వరల్డ్ నాలెడ్జ్ ఛానల్. ఈరోజు మన టాపిక్ ఏంటంటే వల్కనం. వల్కనం అంటే తెలుగులో అగ్నిపర్వతం. అగ్నిపర్వతం అనగా భూమి ఉపరితలం మీద ఒక చీల్లు లేదా ఒత్తిడి వల్ల ఏర్పడే ఒక పగులు. దీని ద్వారా భూమి నుండి బయటికి వేడి మాగ్మా, బూడిద, వివిధ వాయువులు బయటకు వస్తాయి. సాధారణంగా టెక్టోనిక్ ప్లేట్లు ఎక్కడ ఢీకొంటాయో ఆ ప్రదేశాలలో అగ్ని శిఖరాలు ఏర్పడతాయి. అట్లాంటిక్ మహాసముద్రంలో నడుబొడ్డులో ఇటువంటి స్థలం ఒకటి ఉంది. దానిని మిడ్ అట్లాంటిక్ రిడ్జ్ అంటారు. ఇది రెండు ప్లేట్లు దూరం జరగడం వల్ల ఏర్పడుతుంది. ఈ టెక్టోనిక్ ప్లేట్లు కదలిక మాత్రమే ఈ శిఖరాలు ఏర్పడడానికి. ఈ టెక్టోనిక్ ప్లేట్లు కదలిక ఒక్కటే కారణం అవ్వాలని లేదు. ఈ టెక్టోనిక్ కింద భాగంలో ఉన్న భూమి ఉపరితలం సాగి పలిచబడడం మూలంగా ఈ శిఖరాలు ఏర్పడతాయి. తూర్పు ఆఫ్రికాలో ఉన్న తూర్పు ఆఫ్రికా రిఫ్ట్ మరియు ఉత్తర అమెరికాలో ఉన్న రియోగ్రాండ్ రిఫ్ట్ ఈ విధమైన నిర్మాణానికి ఉదాహరణలు. ఇప్పటిదాకా మనం వల్కనో అంటే ఏమని తెలుసుకున్నాం. ఇప్పుడు అగ్నిపర్వతాలు ఉండే టాప్ 10 కంట్రీస్ గురించి తెలుసుకోబోతున్నాం. అలాగే అగ్నిపర్వతాలు పేర్లతో సహా. నెంబర్ 1 ఇండోనేషియాలో ఉన్న మౌంట్ మెరాపి. అండ్ నెంబర్ 2 ప్లేస్కి వస్తే ఫిలిప్పీన్స్లో ఉన్న మౌంట్ మయాన్. అండ్ నెంబర్ 3 ప్లేస్కి వస్తే జపాన్లో ఉన్న మౌంట్ సకుర్జిమా. ఇది ఒక భయంకరమైన వల్కనో అని చెప్పుకోవచ్చు. అండ్ నెంబర్ 4 ప్లేస్కి వస్తే మెక్సికోలో ఉన్న పోపోకాటిఫెల్. దీన్ని నాసా వాళ్ళు పరిశోధనలు చేస్తున్నారు. అండ్ నెంబర్ 5కి వస్తే ఎథియోపియాలో ఉన్న స్ట్రీమింగ్ క్లోన్. ఇది అఫర్ డెసర్ట్ అనే ప్రదేశంలో ఉంటుంది. అండ్ నెంబర్ 6th ప్లేస్కి వస్తే గౌటిమల్లో ఉన్న గౌటిమల వల్కనో. దీన్ని కూడా నాసా వాళ్ళు పరిశోధనలు చేస్తున్నారు. అండ్ నెంబర్ 7th ప్లేస్కి వస్తే ఈక్వెడార్లో ఉన్న తుంగురువా వల్కనో. ఇది కూడా భయంకరమైన వల్కనో. అండ్ నెంబర్ 8th ప్లేస్కి వస్తే ఇటాలీలో ఉన్న మౌంట్ ఇట్నా. ఇది చాలా పెద్ద వల్కనో అని చెప్పుకోవచ్చు. అండ్ నెంబర్ 9th ప్లేస్కి వస్తే ఈఎల్ స్లావిడర్లో ఉన్న కొటుపిక్యూ వల్కనో. ఇది కూడా అతి భయంకరమైన వల్కనో. అండ్ ఫైనల్గా నెంబర్ 10th ప్లేస్కి వస్తే టాంజియాలో ఉన్న మౌంట్ కిలిమంజరో. ఇది ఒక అతి భయంకరమైన వల్కనో అని చెప్పుకోవచ్చు. సో ఈరోజు ఇది ఫ్రెండ్స్ సంగతులు. ఈ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. ఫ్యూచర్లో మంచి వీడియోలు అనేది మీకు పోస్ట్ చేస్తూ ఉంటాను. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ హ్యావ్ ఎ నైస్ డే ఫ్రెండ్స్.